హలో అండి. నమస్తే. అందరూ ఎలా ఉన్నారు? నేను మీ శ్రావణి. వెల్కమ్ బ్యాక్ టు హ్యాపీ అండ్ కూల్ శ్రావణి. సో, ఈరోజు నేను వచ్చేసి ఇన్స్టెంట్‌గా బ్రూ కాఫీని మైక్రోవేవ్‌లో ఎలా చేసుకోవచ్చని మీకు నేను చూపిస్తాను. సో, ఇక్కడ నేను వచ్చేసి 2 కప్స్ తీసుకున్నాను. విచ్ ఇస్ లైక్ 150 ఎంఎల్ కప్స్ అనమాట. సో, అందులో వచ్చేసి నేను 1 టీ స్పూన్ కాఫీ పౌడర్ అనేది తీసుకున్నాను. మీరు ఏ కాఫీ పౌడర్ అయినా యూజ్ చేసుకోవచ్చు. నేనైతే బ్రూ ఇన్స్టంట్ కాఫీ పౌడర్ తీసుకుంటున్నాను. అండ్ ఆ తర్వాత నేను ఇక్కడ వచ్చేసి హోల్ మిల్క్ అనేది యాడ్ చేస్తున్నాను, విచ్ ఈస్ రా మిల్క్. సో ఇది కూడా మీ చాయిస్, మీరు ఏ మిల్క్ అంటే ఆ మిల్క్ అనేది యాడ్ చేసుకోవచ్చు. మిల్క్ కూడా నేను వచ్చేసి 3/4 కప్ వరకు నేను తీసుకుంటున్నాను. సో 3/4 కప్ తీసుకున్న తర్వాత నెక్స్ట్ అంతా ఇలా మిక్స్ చేసుకొని నేను ఆ 2 కప్స్ని మైక్రోవేవ్లో ప్లేస్ చేస్తున్నాను. సో 2 కప్స్ తీసుకున్నాను కాబట్టి టైం కూడా మనకి నేను వచ్చేసి 1.5 మినిట్ అనేది తీసుకున్నాను. సో 1.5 మినిట్ తర్వాత ఇక మళ్ళీ తీసేసి కప్లో మళ్ళీ మొత్తంతో ఒకసారి మిక్స్ చేసుకుంటున్నాను. సో మిక్స్ చేసుకున్న తర్వాత నేను ఇక్కడ వచ్చేసి షుగర్ అనేది యాడ్ చేస్తాను. షుగర్ వచ్చేసి 1.5 టీ స్పూన్ అనేది తీసుకుంటున్నాను. ఇంకా షుగర్ మీ చాయిస్, మీకు ఎంత కావాలంటే అంత మీ టేస్ట్కి తగ్గట్టు యాడ్ చేసుకోండి. సో 1.5 టీ స్పూన్ తీసుకున్న తర్వాత నేను మళ్ళీ మైక్రోవేవ్లో పెట్టేసి మళ్ళీ ఇంకొక 1 మినిట్ అనేది నేను మళ్ళీ హీట్ చేసుకుంటాను. సో ఇక్కడ వచ్చేసి మైక్రోవేవ్లో 2 కప్స్ కాబట్టి నాకు టైం అనేది డబల్ అయింది. సో 1 కప్ అయితే హాఫ్ ఆఫ్ ది టైం అనేది అవుతుంది. సో ఇక్కడ మనకి కాఫీ అనేది రెడీ అయిపోయింది. మీకు కానీ ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.